달걀을 가지고 하는 이제 밥입니다. 달걀 하는 밥? 간장 계란밥. 예, 좋은 달걀과 뜨거운 밥. 그렇죠. 듣기에는 3분 만에 끝날 것 같거든요. 그러니까. 아니겠죠. 5분입니다. 5분이요? 네네. 김성 씨. 네네. 예, 현장 상황 좀 알려주시죠. 네, 밥은 굉장히 뜨거워야 되고 흰자는 차갑게. 노른자는 따로 분리. 흰자를 넣고 그리고 이걸 잘 섞어줍니다. 섞어주고. 갓 지은 밥은 젓가락으로 섞는 게 좋고요. 이 햇반은 수저로 저어도 괜찮습니다. 쑥쑥 네 지금 어디에 간장. 최훈 셰프님 뭐 하시는데? 자, 50일 남아 있습니다. 아, 요기능이